So hello guys, welcome to Mad Gamers YouTube channel. So guys, మన sketchware. సో ఓకే గైస్, ఫస్ట్ అయితే మీరు మన స్కెచ్వేర్ ప్రాజెక్ట్ స్టోర్లోకి అయితే ఓపెన్ చేయాలి. సో గైస్, మన స్కెచ్వేర్ ప్రాజెక్ట్ స్టోర్ అయితే ప్రో అయితే నేను డౌన్లోడ్ చేశాను. అంటే ప్రో అయితే మీరు పర్చేస్ చేయాలి, అప్పుడు కానీ బెస్ట్ ఫీచర్స్ అయితే మన దాంట్లోకి రావు. నెక్స్ట్ పేజ్ తర్వాత సబ్స్క్రైబ్ టు మ్యాడ్ గేమర్స్ ఛానల్ ఫర్ మోర్ కోర్స్. నెక్స్ట్ బిల్డ్ వర్షన్ 1. సో ఓకే గైస్, తర్వాత అయితే మీరు నెక్స్ట్ నొక్కాలి. నెక్స్ట్ సో ఇక్కడైతే మన చేతి టెక్ జనరేటర్ వెబ్సైట్స్. సో ఇక్కడ సెటప్ బటన్ మీరు ముందే నొక్కేయకూడదు. ఇక్కడైతే మీకు వచ్చేసి పర్చేస్కి ప్రాజెక్ట్ స్టోర్ ప్రో టు గెట్ ఆల్ ద ఎగ్జైటింగ్ న్యాచురల్ ఫీచర్స్ ప్లీజ్ పర్చేజ్. నెక్స్ట్ నొక్కేసి ఇక్కడ మీ ఈమెయిల్ అయితే యాడ్ చేసుకోవాలి. నా ఈమెయిల్ అయితే ఒకటి యాడ్ చేసుకున్నాను. తర్వాత అయితే మా ఫోన్ నెంబర్ అయితే యాడ్ చేసుకున్నాను గైస్. తర్వాత అయితే పే 280 రూపీస్ గైస్, మొత్తం మన ప్రోది రూపీస్. నేనైతే ఇక్కడ యూపీఐ అయితే సెలెక్ట్ చేసాను. ఇక్కడైతే నా యూపీఐ అయితే వేసేస్తున్నాను. 1 minute గైస్, నేనైతే యూపీఐ అయితే వేసేస్తాను. సో ఓకే గైస్, నేనైతే ఇక్కడైతే యూపీఐ అయితే యాడ్ చేసాను. నేనైతే ఇప్పుడు ఇదైతే వెరిఫై అవుతుంది. సో ఓకే గైస్, నేనైతే ఇక్కడైతే చేస్తాను. ఎందుకంటే నేను ప్రో పర్చేస్ చేయాలి. ఎందుకంటే క్రియేటర్ నేనైనా కూడా నేను కూడా పర్చేస్ చేయాలి గైస్, అందుకనే పర్చేస్ చేస్తాను. సో తర్వాత అయితే మీకు 1 minute. సో తర్వాత అయితే మీకు ఇక్కడ సెటప్ అని ఒక ఆప్షన్ అనిపిస్తుంది కదా, దీని అయితే క్లిక్ చేసేయాలి. తర్వాత మీకు ఇక్కడ థ్యాంక్ యూ ఫర్ పర్చేసింగ్ ఎస్కేప్ ప్రాజెక్ట్ స్టోర్ ప్రో on 24 hours the full pro version will available, thanks for using that. సో ఓకే గైస్, మీకు అయితే అర్థమై ఉంటుంది. 24 అవర్స్లో మన ఫుల్ మన ఎస్కేప్ ప్రాజెక్ట్ స్టోర్ అయితే బెస్ట్ ఫీచర్స్ యాప్లా వచ్చేసిద్ది. అంటే ఇప్పుడు 780. సో ఓకే గైస్, ఇప్పుడైతే మన యాప్ అయితే 5.3 MB, తర్వాత బెస్ట్ ఫీచర్స్ వచ్చిన తర్వాత 70 MB 80 MB అలా ఉంది గైస్. ఎందుకంటే అందులో అయితే ఎన్ని ఫీచర్స్ ఉంటాయో నేను చెప్పలేను, ఎందుకంటే ఫీచర్స్ యాడ్ చేసిన నేనే. సో ఓకే గైస్, ఇది ఇవాళ వీడియో గైస్. కావాలంటే నేను ఇప్పుడైతే యాడ్ చేసేస్తాను మీడియా ఫైర్లో. 1 minute గైస్, నేనైతే మీడియా ఫైల్లో అయితే ఇప్పటికిప్పుడే అప్డేట్ చేసేస్తాను. ఓకే, నేనైతే ఇక్కడ మీడియా ఫైర్ అయితే అప్లోడ్ చేస్తున్నా. సో ఓకే గైస్, నేనైతే ఇక్కడైతే అప్లోడ్ అయితే చేస్తున్నాను. తర్వాత అయితే ఇక్కడ అప్లోడ్ పెట్టేస్తున్నాను. ఫైల్స్లోకి వెళ్ళిపోతున్నాను. ఓహో సారీ గైస్, ముందు సైన్ ఏపీకి చేయడం మర్చిపోయాను. సైన్ ఏపీకి చేయాలి కదా గైస్, మర్చిపోయా. సో గైస్, ఇప్పుడు ఇది మీరు అప్డేట్ ఎలా చేయాలి బ్రో అని అడుగుతుంటారు కదా గైస్. అదే ఆటోమేటిక్గా ఆటోమేటిక్గా వచ్చేసిద్ది గైస్. మీరేం చేయవసరం లేదు. నేనైతే ఇక్కడ సైన్ ఏపీకి అయితే చేసేస్తున్నాను. బికాజ్ నేనైతే స్కెచ్వేర్ ఫోల్డర్లో అయితే కీ స్టోర్లో అయితే నేను రిలీజ్కి జేకేస్ ఆల్రెడీ పెట్టే ఉంచాను. అందుకనే నావి మీరు అన్నీ చూడొచ్చు. ఇక్కడ చూడొచ్చు, క్రియేట్ డౌన్లోడ్ ఉంది, ఎక్స్పోర్ట్ సోర్స్ కూడా ఉంది. సో ఓకే గైస్, నేనైతే దీనివల్ల ఇది కొంచెం పెద్దదే, అంటే కొంచెం వీడియోని అయితే కట్ చేసేద్దాం. సో ఓకే గైస్, ఆఖరికి ఇక్కడైతే డిఎక్స్ అయితే రన్ అవుతుంది. ఓకే కొంచెం. సో అదే కాకుండా నేనైతే మీకు డిస్క్రిప్షన్లో ఈ లింక్ ఇచ్చేసాను సాఫ్ట్వేర్ టీమ్స్ది. సో దాని ద్వారా అయితే మీరు డిస్కస్ చేయొచ్చు నా దగ్గర. అంటే ఇంకా ఏమేమి ఫీచర్స్ తేవాలి మన స్కెచ్వేర్ ప్రాజెక్ట్ స్టోర్లో, ఇంకా వేరే ప్రాజెక్ట్ స్టోర్స్ ఏమైనా క్రియేట్ చేయాలని. ఓకే డిఎక్స్ అయితే రన్ అవుతుంది. సో మైక్రోసాఫ్ట్ టీమ్స్ కూడా డెవలపర్ వాళ్ళైతే క్రియేట్ చేసింది. ప్లే స్టోర్లోకి వెళ్ళి మీరు సాఫ్ట్వేర్ టీమ్స్ అని సెర్చ్ చేస్తే మీకు వచ్చేసిద్ది. ఇక్కడైతే డిఎక్స్ రన్ అవుతుంది గైస్, చాలాసేపు అవుతుంది. ఓకే గైస్, ఇక్కడైతే ఏపీకి బిల్డ్ అవుతుంది.
ఓకే. సో వీళ్ళైతే ఒక్కొక్క దానికి అయితే ఎంతెంత ఎంఎస్ పెట్టారు గైస్ టైమర్. సో ఓకే గైస్, ఇక్కడైతే మన ఎపిక్ అయితే సైన్ అయిపోయింది. ఇప్పుడైతే క్రోమ్ దానిలోకి వెళ్దాం, మన జెడ్డర్ చివరిలోకి వెళ్దాం, స్కెచ్ వేర్. ఓకే గైస్, ఇక్కడ సైన్ ఎపికేలోకి వెళ్దాం. ఓకే గైస్, ఇక్కడైతే వచ్చేసింది. ఓకే గైస్, నేనైతే 2-3 ఏపీకేస్ అయితే ఇక్కడైతే అప్లోడ్ చేశాను. ఇది 4th ఏపీకే గైస్. ఇందాక అప్లోడ్ చేసినప్పుడు రాలేదు, సారీ గైస్. అయితే స్కెచ్ వేర్లోకి వెళ్ళిపోవాలి. స్కెచ్ వేర్. ఓకే, సైన్ ఏపీకేలోకి వెళ్ళి దీన్ని అయితే పెట్టేద్దాం. తర్వాత కీబోర్డ్ పెట్టేద్దాం గైస్. 1 minute గైస్. ఇక్కడైతే ఫుల్ అయిపోయిన తర్వాత నేనైతే దీన్ని కాపీ చేసుకొని మీ దానికైతే పేస్ట్ చేసేస్తాను గైస్. సో ఓకే గైస్, ఇక్కడైతే వెరిఫై అవుతుంది మన స్కెచ్ ప్రాజెక్ట్ స్టోర్ 4 రిలీజ్ ఏపీకే గైస్. ఇక్కడైతే కాపీ లింక్ చేసేసుకుని ఒకసారి అయితే ట్రై చేసేద్దాం. ఓకే గైస్, ఇక్కడైతే వచ్చేసింది మన ఎస్కే ప్రాజెక్ట్ స్టోర్ రిలీజ్ ఏపీకే 4th అప్డేట్. ఓకే గైస్, ఇది నేనైతే ఇప్పుడైతే పోస్ట్ చేసేస్తాను. సో ఓకే గైస్, ఇది వాళ్ళ వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో సీ యూ, టాటా అండ్ బై.